హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను ఫ్లిప్కార్ట్లో ఐఫోన్ ఆర్డర్ పెట్టానండి. దాన్ని ఈరోజు వచ్చింది డెలివరీ. ఆ వీడియోని మీతో షేర్ చేసుకోవాలనుకున్నాను. యాక్చువల్లీ దీని ప్రైస్ వచ్చి 47,500. ఫ్లిప్కార్ట్లో బిగ్ బిలియన్ సేల్ జరిగింది కదా, దాంట్లో నాకు 30,000కే వచ్చేసింది. చాలా రోజులుగా అనుకుంటున్నానండి, ఎలాగో ఈ సేల్ వచ్చింది కాబట్టి మాకు కలిసి వచ్చింది. వావ్, ఐఎమ్ వెరీ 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 హ్యాపీ అబౌట్ ఇట్ అండి. దీని పార్ట్ 2 కూడా చేస్తానండి. దీని ఫీచర్స్ అన్నీ నేను ఒకసారి మళ్ళీ మీతో షేర్ చేసుకుంటాను. ఏమైనా డౌట్స్ ఉంటే నాకు కామెంట్లో పెట్టండి, నేను దానికి ఆన్సర్ చేస్తాను. వావ్, ఎంత బాగుందండి అసలు. ఐఫోన్ అంటే ఐఫోన్ ఎప్పటికైనా. ఇదిగోండి, నా ఐఫోన్ వచ్చేసింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే నా వీడియోని లైక్ చేయండి. మీరు ఈ వీడియో గురించి ఇంకా తెలుసుకోవాలనుకున్న నెక్స్ట్ వీడియో మీరు చూడాలనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. దీనికి ఈ ఇయర్ ఫోన్స్ కూడా ఇచ్చారండి. చార్జర్ యాక్సెసరీస్ ఇవి ఇచ్చాడండి. చాలా బాగున్నాయి కూడా. దాని పిన్ కూడా ఇంకా దేనికి సెట్ కాదండి. ఈ ఐఫోన్ ఇయర్ ఫోన్స్ పిన్ కూడా జస్ట్ ఈ ఐఫోన్కి మాత్రమే. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ లేటర్. బాయ్.